成啊！夜深人靜，清白城路難，一夜無言太傾城啊！雞啼囉，落來去。已經天光囉，愛共下去摎父母敬茶。啊，𠊎煞忘記囉，你聽毋著。算了，算了呀！父親講，𫣆俚兩儕係子不為婚个夫妻。父親為著愛娶你兜，為著這門个婚事，已經轉述尋著你兜囉，嘛係完成𠊎父親个心願。今晡日開始，愛摎你結成一世个夫妻。𠊎嘛認命囉。𠊎个父親講，你做得知這个孫兒，𠊎以後摎你講話个時節，𠊎會摎你正面談言。若係你毋識字，無要緊，𠊎嘛盡量來教你。娘子啊，你敢知？其實，𠊎無想愛掀開這个頭巾，因為𠊎个心中還有佢啊！一時之間，𠊎做毋得接受你。毋過咧，你𠊎兩儕，已經係个新婚之夜囉。遵照這个古禮來講，𠊎又必須愛將這个頭巾前來掀起來。好啦，你𠊎兩儕共下來去敬茶吧。娘子，你敢係在該噭？𠊎真係對不起你，對不起你，𠊎將這个頭巾來掀起呀！ 想到這老爺當初个安排，也毋會爭差哦。哇，𠊎這兜用手語，也做得啊，摎佢好好了解溝通。過加上，這秋桂恁溫柔又體貼，佢兩公婆也好好來溝通相處。哎呀，這秋桂𠊎實在對佢當滿意。而且咧，這个好心臼，真經𠊎打等燈仔火就無奈何尋嘛。 佢兜公婆兩人，這感情就恁好，舊年還共下起屋。𠊎看啊，大嫂這下又過有成行咧，阿姆，你兜就愛子孫滿堂咧。 哎喲，永珍啊，你放心，𠊎這心肝肝妹仔，哪日啦阿姆會決定代你尋個好好个對象。 阿姆，你年紀還細，𠊎還無想愛嫁人啊。過再講，這下大嫂乜有身項在身，先來煩惱佢个事情也不慢啊。 講到這，若个阿爸做鏢師出外去，還有哦，𠊎个金孫已經也滿對歲咧。嘿，若个阿哥兩公婆，渡了𠊎个寶貝孫，這下去廟項拜拜，佮看廟會鬧熱。哎呀，等下若轉來啊，𠊎就好好摎𠊎个金孫好好來教啊咧。母親。 阿哥，師兄，你兜去廟會，敢有麼个奇怪事情啊？ 有啊，幾條街項，鑼鼓喧天，毋知啊，有幾鬧熱到。𠊎看啊，師兄師嫂，你兜去拜神明，𠊎就帶等小將軍四處行哦。 哈，師兄，你麼正經係呢？帶等小孩童去恁鬧熱場所，你毋驚驚著佢啊？ 將軍啊，無事情哦，將軍啊，比你兜還有膽，佢麼个都毋驚，不愧啊，係練武之人个細人仔呢。 你兩公婆乜當悿个吼，遽遽去房間歇睏啊咧。 啊，麼好，該𠊎俚就先回房了。 哎喲，𠊎个啊，金剛孫，遽遽分阿婆攬啊咧。來來來。 啊，著了，等下你正提一杯燒茶分阿姆佢食啊。將軍毋驚。 𠊎就講咩，將軍啊，當勇敢哦。 欸，將軍，將軍聽著炮仔聲，仰會無反應啊？ 師母，你莫看將軍啊，佢係一個細人仔，佢比你兜大人啊還愛勇敢。聽著炮仔聲，都毋會叫，也毋會鬧哦。 著，將軍恁勇敢。楊貴，你頭下出去廟會，毋係講當鬧熱。你摎𠊎買兜仔糕餅轉來。 師母啊，毋過𠊎家正食飽轉來。 你又毋係買分佢食个，還毋遽去！ 好好好。 你去房間肚，摎若爸唱子弟班个樂器拿出來。無反應，無反應！仰會有可能？𠊎个心肝孫，佢無反應，𠊎个心肝孫湘君，係个臭耳聾仔啊！ 哈！哎喲咧！大嫂摎湘君，哎喲！就係臭耳聾摎啞狗。這下大嫂有身項，這會毋會？好咧！湘君，迎𠊎南去！𠊎無想愛過看著佢！欸，阿姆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 ！還香啊，娘親，你敢係燉補愛分秋桂佢食啊？ 係啊。 大嫂真係好命，有娘親恁樣形，細心照料啊。 永昌，恁久阿姆看，若个秋桂身體已虛弱，來，你兜一碗去分佢啉啊。 好啊，多謝阿姆。這雞湯恁香个到，𠊎乜愛食啊！ 就你最凊彩！好，好，好，你自家揢一碗去啉。阿姆，這藥渣裡肚 有藥當然。秋桂啊，你敢知阿姆有幾惜你？佢當工燉補，愛來分你補身體。來，這下還燒燒，拿來請你食。秋桂，秋桂，你係仰般呢啊？秋桂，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 有血，血，來人啊！來人啊！ 哎喲！啊，有血呢！師嫂，師嫂緊仰般哦？ 哈？難道係雞湯有問題？ 這雞湯，𠊎食了幾下碗，無事啦。 行，行，行去請大夫！ 好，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 好。 秋桂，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 秋桂！ 秋桂，委屈你了啊！其實係阿姆對不起你啊！ 娘親，為何如此講呢？ 你係啉了該日仔，楊松兜分你个雞湯，正會燒傷个啊！ 你講麼个？ 阿姆，𠊎該日看著桶遮底肚个係紅花係無？ 麼个？你放了紅花？ 紅花，一般人若啉落去，佢只係會行血。若係像你有身項个婦人家啉落去，決定會燒傷。這係𠊎做个，楊松根本就不知情。你若愛怪，你就怪阿姆，莫怪佢啊！ 為麼个？為麼个愛恁樣對𠊎？ 難道係因為香君係無？ 秋桂，難道你兩公婆就無發覺？𠊎个孫女仔香君，其實佢乜做女郎个啊！ 香君佢， 可憐个細人仔。 秋桂，阿姆有去滿哪探聽，雖然講這做女郎毋會遺傳，啊毋過咧，只要有一滴滴个基因存在，就會有風險。阿姆𠊎當驚，這歸屋下毋單你毋會講話，連若个妹仔，毋係，無定著，連𠊎下擺趙家子孫，一隻一隻就有口難言。你知無？你想看啊咧，你自家受个苦，阿姆仰般做得分你，過為𠊎趙家降細人仔啊！ 娘親，雖然香君佢聽毋著，毋過𠊎个細人以後一定會像楊松，一定係個健康个細人。𠊎求你，求你莫恁樣對待𠊎哩。 秋桂，阿姆知你盡乖，乜盡好，啊毋過咧，你愛原諒阿姆𠊎。你莫過求𠊎咧，𠊎家娘心臼一場，就算𠊎求你，就算𠊎求你。 阿姆，大嫂係頑皮，你有事情愛喊佢做，就盡量分過佢就好。你為麼个愛氣佢？𠊎仰做，係會切大嫂个手軟係無？ 無囉，𠊎愛求，𠊎愛求你，為著𠊎趙家，𠊎愛求你，求你離開𠊎趙家！來，若離開香君佢。 香君係𠊎趙家个子孫，阿姆𠊎會分佢食好、著好，受著最好个教育，你就放心離開。只有你走，永昌正會團圓。阿姆正做得安排佢摎永珍兩人个婚事，只有你走，𠊎趙家个香煙正得到完整个傳承下去。